สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พาพี่น้องมากินก๋วยเตี๋ยวครับ ก๋วยเตี๋ยวเนื้อเปื่อยๆ เลยครับ เบิ่ง พิเศษเนื้อเปื่อย ปรุงเรียบร้อยแล้วครับนี่ แต่ว่าบ่ทันคนพี่น้องเอ้ย พุ้นน่ะ กินเตี๋ยวครับ พิเศษลูกชิ้นนำมื้อนี้ โอ้ย กระโตกใหญ่ๆ ครับ ขออนุญาตคนจักหน่อยครับ โอ้ น้ำตก เปื่อยแฮงครับเนื้อ โคเล่ โคเล่ น้องกัน พอดำโคเล่ก็เด้อ หิวบ่ หิวแฮง อันนี้ต้องกินพวมฮ้อนครับนี่ เอามาใหม่ๆ อันนี้พริกจี่ครับ โอ้ ลงน้ำเบิดแล้วพริกจี่พอดำ แซ่บๆ นำกันครับ ไป บ่หลายใหญ่ห่าง จัดเลยน้องกัน พอดำพิเศษบ่พริกทั้งพี้เด้อครับ เฮ็ดแบบนี้ ให้เลยให้อ่ะ บ่วงน้องกันเด้อ บ่มี หึ เนี่ย อีกอันหนึ่งไหม หึ อีกอันหนึ่ง เดี๋ยว นี่ นั่งไหม เอา เอาไหม นั่งไหม เมื่อกี้ล้มเลย เอาเลยบ่ เอาเลย มา พี่น้อง ลงมือเลยครับอันนี้ กะปิ พิเศษให้เด้อลูกชิ้นน้องกัน ใส่น้ำ เปื่อยๆ ครับ ซ้อนสองครับ ดำก็ซ้อนสามเลยเหรอ แม่นบ่ คำโตๆ เต็มปากเต็มคำ คำโตเต็มปากเต็มคำเห็นปะ ยังบ่ตาย ยังบ่ตาย กะปิแบบสดเลย คักบ่เนื้อเปื่อย หอมมาก ให้พี่น้องเรียกโลกมาเนี่ย แซ่บเอกคำอย่างนี้ ใช่ไหม เมนูเด็กเส้นครับมื้อนี้ เอาสด ลองสด ลองสด แม่น บุกลูกชิ้นทั้งระเบ้อครับ กันกะบุกลูก เนื้อของบ่าดำ นี่ เนื้อของบ่าดำ หลักมาอยู่ทีมกัน ทั้งกินทั้งตบมือ เพิ่นแซ่บ ดำ กินต่อพริกก็ได้นะ ทำมึงเด้อ อันนี้ต่อพริกแหละ จริง เก่งขนาด กินบักพริกก็ได้ ทำยัง ถั่วงอกก็ได้ ค่ะ ปากกันคิ้วๆ ละ พิเศษพริกจี่ขนาด ใช่ไหม กันลัก กันบุกเนื้อบ่าวดำแล้ว เฮ้ย กันบุกของตัวเองแล้ว กันกินแบบชิวๆ เฮ้ย คือจับบ่ได้ดีจ้ะ ช้อนสอง ช้อนสอง เฮ้ย ช้อนหนึ่งก็ได้ ช้อนหนึ่งก็พอ ช้อนสองดีกว่า พ่อดำ จับเบิ่งเด้อ ช้อนสอง เปื่อยแฮงเลยเนื้อ นี่ ช้อนสอง ช้อนสองครับ ก็จะช้อนสอง ลองเบิ่ง ลองเบิ่ง อย่าให้ติดใจ เนื้องัวเปื่อยครับ แซ่บแฮง เป็นไง แซ่บ แซ่บแฮง นัว กะปิ เปลี่ยนคิวกันจ้ำ ปันลูกชิ้นกันเด้อนี่เด้อ ผู้ละสามหน่วยเด้อ แนวใดอีก หนึ่ง สอง สาม สี่ ไปทำคือได้ลูกไงล่ะ มันเบิดคือบอกเลยเส้นเดียวนะ มือฮ้อนจ้ำบ่าวด ำ แม่น ต้องให้จ้ำกันแล้ว เอิ่มเลย เอิ่มเลย แม่น กะปิ กับอันนี้เด้อ แซ่บแฮง อย่าพึ่งเด้อ อย่าพึ่งโดนเด้อ คอยข้อนี้ก่อน นี่นะ เนื้อเปื่อย ระเบ้อบ่เห็นบ่ครับมึง เอ็นครับ มึงเด้อ สิกิน เดี๋ยวสิกินพร้อมกันได้ได้ จำนะ แม่ง พริกจี่ครับ ขวนกะปิหนักๆ ขึ้นมา ใช่ปะ ลองบ่ ลองพริกจี่บ่ แม่น ฮะ พริกจี่ บ่มัก กินบ่เป็น บ่พอเอาน้ำเผ็ดขึ้นไป บ่เผ็ด พ่อดำว่า มันก็บ่เผ็ด เนื้อครับ เนื้อ ใส่ลูกชิ้นพร้อม ตะวัน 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 ตับหวาน ตะวัน ตะวัน ตากันดีบ่ เลยตับหวานครับ ลองเบิ่ง ตากันดีบ่ พี่น้องนะ ปึ๊บ แข็ง ตับหวานบ่ พี่น้อง บ่แม่นตับหวาน ตับแข็ง ตากันดีบ่ เพิ่นว่าไปกินหัวข่าครับ ตาดี ทำให้ลูกชิ้นนะ เต็มบ่วงอะเนี่ยครับ เห็ดเผาะ ต้องเติมน้ำ เปิดเองก็ได้ เห็นบ่ เก่งบ่ ไม่เผ็ด รู้สึกว่าตอนใหญ่แฮง แต่ก็เปื่อยเลยล่ะ เอาบ่ บ่ ของไผของมัน อิ่มแล้วนี่ ยังอิ่มนะ ข้าวเหนียวนะ เบิดแล้ว พ่อดำกินเบิดแล้ว กินลูกชิ้นฮะ เอาพอละหน่วยบ่ ตะเกียบก็ยังบ่ตายครับ กะปิก็ยังบ่ตาย คือบ่สอนสอง แซ่บๆ ครับ มื้อนี้เมนูเด็ดเส้นยำข้าวมา พี่น้องบ่เห็น นี่ เบิ่งน้ำมันพี่น้องเอ้ย น้ำตก น้ำตกนี่คือเพิ่นผสมเลือดเนาะ พ่อดำเห็นว่าเพิ่นสิเอาเลือดเทใส่จอง แล้วก็ตักใส่น้ำฮ้อนเพิ่นครับ มันก็สิกลายเป็นน้ำตกเพิ่นว่า บู๊ย เข้มข้นครับ มื้อนี้ เป็นก๋วยเตี๋ยวเส้นเล็กเนาะ เนื้อเปื่อยครับ พิเศษลูกชิ้น พิเศษเนื้อเปื่อย สำหรับมื้อนี้ครับ ขอบบุญขอบคุณพี่น้องที่เข้ามาติดตามรับชมครับ เป็นกำลังแรงอกแรงใจ กะปิ บ่ว่าสิเข้ามา น้ำของกะปิ บ่ว่าสิเข้ามาคอมเมนต์ หรือว่าเข้ามากดไลค์กดแชร์เนาะ ขอบบุญขอบคุณพี่น้องเฮา ที่รวมเข้ามาเป็นผู้สนับสนุนของช่องฮักนกแชนแนลครับ บางคนเพิ่นก็เข้ามาซื้อสิ่งซื้อของเนาะ บ่ว่าสิเป็น ตอนนี้ก็มีส้มปลาน้อยครับ ส้มปลาน้อย ไข่ลูกเป็ด แล้วก็พวกหมูยงหมูยอนี่ครับ พี่น้องอยากได้หยัง พ่อดำหาซื้อได้ พ่อดำก็สิซื้อให้พี่น้องเฮาเนาะ สำหรับมื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใด หวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ